ดีพี่น้องป้องปาย วันนี้มาพ้อกันเทื่อหนึ่งกับคำหมู่บ้านนาเด้อพี่น้อง กดไลค์กดแชร์มักคลิปนี้กันนี่ วันนี้สิมาเว้าเรื่องคำว่านักเลง หรือว่านักเลงเพื่อเอาชีวิตรอด นักเลงเพื่อว่าเล่นไป เขาเอิ้นว่าจั่งใด มักเล่น มักเที่ยว มักกิน แล้วก็นักเลงใน เลงถึงมีเงิน เลงบ่ถึงเป็นทุกข์ สิเว้าเรื่องนักเลงของแต่ละคนเนาะ ทุกคนหั่น ตอนน้อยนี่ก็สิคิดอีกแบบหนึ่ง ตอนใหญ่มาก็สิคิดอีกแบบหนึ่ง คำว่านักเลงมันมีหลายนักเลงเด้อพี่น้อง เด็กน้อยบางคนนี่จะเป็นหญิงหรือชาย เอาเปรียบเทียบมาวันนี้เรื่องผู้หญิงเนาะ ให้เกียรติเพศแม่ก่อนว่าซั่นซะ คำว่านักเลงนี่ บางคนมักกิน มักเที่ยว มักเล่น เว้าง่ายก็บ่ค่อยสงวนตัวเท่าใดหั้นนะ แต่ก็สิมีแต่บางคนเด้อ บางคนบ่เป็นก็มี แต่บ่นักเลง ถ้านักเลงถึงนี่ เด็กน้อยนักเลงถึงนี่สิได้เงิน เป็นหยังคือว่าจั่งซั้น สิได้เงิน นักเลงถึงนี่คือว่า ถ้าคบผู้ชายหลายคน คบไปเรื่อยๆ ว่าซะ ความสนุก ความม่วน ความอยากฮู้อยากเห็น ถ้าเปรียบเทียบก็นกน้อยบ่ฮู้จักตังว่ามันสิติดหรือบ่ติดหั้นแหละ ก็นักเลงจั่งซั้นนะพี่น้อง ถ้าเลงถึงนี่ก็ได้เงิน หมายถึงว่าเลงถึงนี่ คบคนไปเรื่อยๆ ว่าซั่นซะ เลงความม่วน ในความสนุกสนาน ในความอยากฮู้อยากเห็น เลงถึงเป็นหยังคือว่าได้เงิน มันเลงถึงนี่มันเลือกได้เด้อพี่น้อง คือว่ามันสิบ่ย้าน เจ้าว่าซะ เจ้าเลี้ยงมันกุ้ม เจ้าเลี้ยงมันกุ้มว่าซะ ถ้าว่าคบผู้ชายก็คือว่าผู้ชายผู้นี้เลี้ยงบ่กุ้ม ก็หาใหม่ว่าซั่นซะ ก็ฮู้จักป้องกันตัวเอง บ่ได้สนับสนุนนำ เว้าถึงว่ามันชีวิตจริงมันเป็นจั่งซี้พี่น้อง ถ้ามันเลงถึง มันอยู่กับเจ้า แต่เจ้าเลี้ยงมันบ่กุ้ม มันก็เปลี่ยน มันก็เป็นจั่งซั้นเด้ ถ้าเลงถึงได๋ ถ้ากรณีว่าเลงบ่ถึงนี่ โอ้ บ่ได้เด้ ฮักอยู่หั่นแหละ ฮักอยู่หั่น หรือว่างูอยู่หั่น ก็สุดท้ายก็เอาแต่ลูกได้มาฝากพ่อฝากแม่ ก็ไปของมัน ถิ่มลูกไว้ก็ไป ก็ตก คนเรากำลำบากก็ไปตกที่พ่อแม่แหละ บางเทื่อนี่เฮาเลี้ยงมาพาใหญ่นี่ ลูกบางคนเฮาเลี้ยงแต่โตเด้ หัวใจมันเลี้ยงบ่ได้ ฉะนั้นมีลูกสมัยนี้มันต้องมีแต่ว่าทำใจนั่นแหละ ทำใจก็ต้องฮู้สถานการณ์ ไอ้พวกเลงถึงนี่ ห่วย หนึ่งมันสิบ่ถือพาคาท้องเด้พี่น้อง บ่ถือพาคาท้อง มันสิฮู้จักป้องกันตัวเองสิบ่น่ะ มันก็ เจ้า เว้าง่ายๆ ว่ามันเลงถึงนี่คือว่าเจ้าเลี้ยงมันไล่ มันก็อยู่นำเจ้า เจ้าเลี้ยงมันบ่ไล่ มันก็บ่อยู่นำเจ้า คนเลงถึงนี่สิบ่ถือพาคาท้อง สิเอาชีวิตรอด แต่ส่วนหลายถ้าเลงบ่ถึงเนี่ย ว้าย มีแต่เอาลูกเอาเต้ามาให้พ่อให้แม่ โอ้ ความลำบากของพ่อแม่ เพราะว่าจั่งซั้นก็ มันก็สิสู่บุคคล มันก็บ่เป็นทุกคนดอกพี่น้อง ก็เว้า ก็คือเห็นเป็นมาแหละ ตามอยู่ไสก็ดี อยู่บ้านใดเมืองใด ถ้าคนเลงถึงนี่ โอ้ย มันเอาตัวรอดได้ มันก็บ่ย้านเจ้าอีก พวกเลงบ่ถึงนี่ โอ้ย พวกงูปลาปลา โอ้ เสียเปรียบเขา สุดท้ายก็ได้แต่ลูกแต่เต้ามาเลี้ยงให้พ่อแม่ นี่แหละเขาว่าถ้าคนเลงถึงนี่ มีเงินมีคำ ได้ผัวดี ว่าซั่นซะ อยู่ในสังคมก็ฮู้ ว่าซั่นซะ ฮู้ทันสถานการณ์ หมายว่าเปลี่ยนพลิกได้ เอาตัวรอดได้ มีรถมีลาขับ มีเฮือนซานบ้านซองที่รุ่งเรือง พ่อแม่ก็อาศัยไผเพิ่งได้ นี่เขาเอิ้นว่าคนเลงถึง ถ้าคนเลงบ่ถึงนี่ก็ โอ้ย ลำบากแล้ว พ่อแม่ก็บ่ฮู้สิจั่งใดแหละเนาะพี่น้อง เอา จั่งใดก็มักคลิปนี้ก็กดไลค์กดแชร์นะเด้อพี่น้องป้องปาย ถ้าคลิปนี้ไปพาดพิงถึงไผที่มันบ่ดีหรือบ่เบา แล้วมันแข็งใจหรือว่ามันบ่ถืกบ่ต้อง ขอโทษขออภัย เพราะว่าให้แชร์ประสบการณ์ ถ้าเลงถึงมีเงิน เลงบ่ถึง ได้เลี้ยงแต่ลูก พ่อแม่นะ ก็ตกที่พ่อแม่เด้อพี่น้องเด้อ บ่ว่ากัน คลิปนี้ก็มักก็กดไลค์กดแชร์เด้อ คำหมู่บ้านนา คำว่าสบายดี